హాయ్ అండి. ప్రసాదం చక్కెర పొంగల్ ఎలా తయారు చేసుకోవాలో చూసేద్దాం. దీనికోసం బియ్యం అలాగే పెసరపప్పు సమానంగా తీసుకోవాలి. టేస్ట్‌కి సరిపడా బెల్లం, కొంచెం డ్రై ఫ్రూట్స్. స్టవ్ ఆన్ చేసి పాన్ పెట్టుకొని ఒక స్పూన్ వరకు నేతిని యాడ్ చేసుకొని డ్రై ఫ్రూట్స్‌ని ఫ్రై చేసుకున్నాక ఇదే పాన్‌లోకి పెసరపప్పుని కడిగేసుకొని యాడ్ చేసుకొని 2 మినిట్స్ పాటు ఫ్రై చేసుకోవాలి. పెసరపప్పు ఫ్రై అయ్యాక బియ్యాన్ని కూడా యాడ్ చేసుకొని ఒక్కసారి కలిపేసి 4 గ్లాసెస్ వరకు వాటర్‌ని యాడ్ చేసుకోవాలి. అలాగే పావు టేబుల్ స్పూన్ వరకు సాల్ట్ని యాడ్ చేసుకొని ఒకసారి మిక్స్ చేసేసి మూత పెట్టుకొని దగ్గరగా ఉడికించుకోవాలి. ఇది ఉడికేలోపు బెల్లాన్ని కరిగించుకొని వాటర్ని ఫిల్టర్ చేసుకోవాలి. ఇలా ఫిల్టర్ చేసుకునే వాటర్ని దగ్గరగా ఉడికిన ఈ మిశ్రమంలోకి యాడ్ చేసుకోవాలి. అలాగే పావు కప్పు వరకు షుగర్ని కూడా యాడ్ చేసి మూత పెట్టుకొని దగ్గరగా ఉడికించుకోవాలి. ఇలా దగ్గరగా ఉడికిన తర్వాత కొంచెం పచ్చకర్పూరాన్ని యాడ్ చేశాను. కొంచెం ఎలాచీ పొడి 2 టేబుల్ స్పూన్స్ వరకు నేతిని కూడా యాడ్ చేసుకొని కలిపేసుకొని డ్రై ఫ్రూట్స్ని కూడా యాడ్ చేసుకొని కొంచెం చల్లగా అయిన తర్వాత దేవుడికి ప్రసాదంగా సమర్పించుకోవాలి.